Hello students, welcome back to my channel. In this video we are going to discuss about the factors and multiples and HCF and about LCM. Okay, so chudandi namma first factors. So factors ante enti, if a number is exactly divisible by another number, then the second number is said to be the factor of the first number. Okay na? So chudandi ippudu example. So suppose ikkada chudandi 6 factors of 6 annam 1 2 3 6 ani cheppestam kada. So ikkada suppose 6 ku factor 2 anadi enti, oka factor kada. So ikkada ee first number is second number. Okay na? सो फस्ट नंबर अंड इट इज द सेकंड नंबर. सो सिक्स अने टू तो डिविजबल कदा. ओके ना? सो इक सेकंड नंबर तो फस्ट नंबर डिविजबल सेकंड नंबर ने फैक्टर आफ फस्ट नंबर अच्छा. ओके ना? ओके इज इट क्लियर? सो चूँ सो सम फैक्टर्स आफ सम नंबर चूँ. सो फैक्टर्स आफ टू टू ए टेबल डिविजबल वन अंड टू टेबल. नेक्स्ट थ्री फैक्टर्स आफ थ्री अंड वन अंड थ्री. फैक्टर्स आफ फोर फोर ए टेबल डिविजबल वन टेबल वन फोर जा फोर वस्तु क्या. नेक्स्ट टू टेबल टू टू जा फोर वस्तु. नेक्स्ट फोर टेबल फोर वन जा फोर. ओके नेक्स्ट फाइव फाइव फैक्टर्स आफ फाइव अंड फाइव ए टेबल वस्तु ओनली वन टेबल अंड फाइव टेबल. अंतना नेक्स्ट फैक्टर्स आफ सिक्स अंड वन टेबल टू टेबल थ्री टेबल अंड सिक्स टेबल. ओके अंदर टू थ्री जा सिक्स वस्तु. नेक्स्ट थ्री टू जा सिक्स वस्तु. सिक्स वन जा सिक्स. ओके सो फैक्टर्स आफ सेवन अंड वन अंड सेवन. सो सिमिलरली फैक्टर्स आफ एट इज वन टू फोर एट. फैक्टर्स आफ नाइन वन थ्री नाइन. एंकंटे नाइन एक् थ्री टेबल वस्तु क्या. सो इट डिविजिबल बाय थ्री. ओके सो फैक्टर्स आफ टेन अंटे वन टू फाइव टेन. ओके नेक्स्ट फैक्टर्स आफ लेवन अनुकोंडी वन लेवन. फैक्टर्स आफ ट्वेल्व अनुकोंडी वन टेबल वस्तु. नेक्स्ट टू टेबल टू सिक्स वस्तु. नेक्स्ट थ्री टेबल थ्री फोर जा. नेक्स्ट फोर टेबल फोर थ्री जा. नेक्स्ट सिक्स टेबल सिक्स टू जा. नेक्स्ट ट्वेल्व टेबल ट्वेल्व वन जा. ओके ना? सो फैक्टर्स अंटे एंटी अदि ए टेबल अयिते डिविजिबल अयिते दोस आर सेड टू बी द फैक्टर्स. ओके ना? सो नेक्स्ट मल्टिपल्स. मल्टिपल्स अंटे एदैना ओक नंबर नि. ओके ना? इफ ए नंबर इज ऑब्टेंड बाय मल्टीप्लाइंग अदर नंबर दैन एमंटाम मल्टीपल्स अंटाम. ओके ना? सो मल्टीपल ऑफ ए नंबर इज द नंबर ऑब्टेंड बाय मल्टीप्लाइंग विथ अदर नंबर. सो चूडंडि इप्पुडु मल्टीपल्स ऑफ वन अनुकोंडि. सो वन अंड वन दर मल्टीप्लाई अयिते मनकु वन वस्तुंदि. सो वन इज मल्टीपल ऑफ वन. नेक्स्ट वन अंड टू दर मल्टीप्लाई चेसाम अनुकोंडि वन टू जा टू. सो टू इज मल्टीपल ऑफ वन. नेक्स्ट वन थ्री जा थ्री. थ्री इज मल्टीपल ऑफ वन. ओके सो सिमिलरली मल्टीपल्स ऑफ 200 टू टेबल वाई. ओके टू फोर सिक्स एट टेन ट्वेल्व. ओके सो फोर्टीन सिक्सटीन ट्वेंटी एटीन ट्वेंटी ट्वेंटी टू ट्वेंटी फोर सो जो वन ट्वेंटी सिक्स. ओके ट्वेंटी एट सो आ इनफिनिटी वरक इतना उठा. ओके सो मल्टीपल अंटे. सो इफ ए नंबर इज ऑब्टेंड बाय मल्टीप्लाइंग अदर नंबर सो दट नंबर इज सेट टू बी द मल्टीपल ऑफ द गिवन नंबर्स. ओके ना? सो इकना नंबर इप्पुडु सपोज इकड़ा मल्टीपल्स ऑफ थ्री अन्ना. ओके सो इप्पुडु थ्री नि वन तो मल्टीप्लाई चेस्ते एमोचिंदि मनकु थ्री वच्चेदि. सो थ्री इज मल्टीपल ऑफ थ्री. नेक्स्ट सपोज इधे थ्री नि टू तो मल्टीप्लाई चेसाम अनुको थ्री टू जा एंत सिक्स. सो सिक्स इज मल्टीपल ऑफ थ्री. ओके सो सेम नंबर थ्री नि ओकवेळ थ्री तो मल्टीप्लाई चेसाम अनुको थ्री थ्री जा नाइन. सो नाइन इज मल्टीपल ऑफ थ्री. ओके ना? सो मल्टीपल अंटे एंटिदि एदैना ओक नंबर नु वेरे नंबर तो मल्टीप्लाई चेस्ते वच्चेदाने मल्टीपल अंटाम. ओके ना? सो मल्टीपल ऑफ ए नंबर इज द नंबर ऑब्टेंड बाय मल्टीप्लाई विथ अदर नंबर. ओके सो चूँगी इक नैक्स्ट इकड़ा अब्जर्व चे नंबर के अना वन अने फैक्टर कंपलसरी उ. ओके सो वन इज फैक्टर आफ एव्री नंबर. सो चूँ इक टू की वन टू उ फैक्टर. नैक्स्ट थ्री की वन अंड थ्री उ फोर की वन उके फाइव की वन अंटी वन अने कामन. ओके सो वन इज फैक्टर आफ एव्री नंबर. ओके ना? ये नंबर के अना वन अने फैक्टर. नैक्स्ट एव्री नंबर इज फैक्टर आफ इट से सैकंड पाइंट. सो एव्री नंबर अंत इन टू के वन टू अंत टू एव्री नंबर यह नंबर इज फैक्टर आफ इट से. नैक्स्ट थ्री की थ्री उ फोर की फोर उ फाइव की फाइव. ओके एव्री नंबर इज फैक्टर आफ इट्स सेल्फ. ओके नेक्स्ट ए नंबर इज एग्जाक्टली डिविजिबल बाय इट्स फैक्टर. ओके सो थर्ड पॉइंट ए नंबर इज एग्जाक्टली डिविजिबल बाय इट्स फैक्टर. सो सपोज इप्पुडु सिक्स तीसुकुन्नाम. ओके ना? सिक्स अंटे सो दीन फैक्टर्स एंटी वन टू थ्री सिक्स. सो फस्ट फैक्टर तो डिविजिबल अयिते वन तो डिविजिबल अयिते वन सिक्स जा सिक्स डिविजिबल अयिते. नेक्स्ट टू तो चूडंडी टू थ्री जा सिक्स अंटे फैक्टर तो डिविजिबल अयिते. नेक्स्ट थ्री तो चूडंडी थ्री तो अनुकोंडी थ्री टू जा सिक्स थ्री तो डिविजिबल अयिते. नेक्स्ट सिक्स तो अनुकोंडी सिक्स वन जा सिक्स कैंसिल अयिते. ओके ना? सो एव्री नंबर इज डिविजिबल बाय इट्स फैक्टर्स. ओके ना? सो थर्ड पॉइंट. नेक्स्ट फोर्थ पॉइंट एंटी फैक्टर्स ऑफ ए नंबर आर लेस देन आर इक्वल टू दैट नंबर. ओके सो इप्पुडु चूडंडी इक्कड फैक्टर्स ऑफ ए नंबर आर लेस देन आर इक्वल टू दैट नंबर अंटे इप्पुडु फैक्टर्स ऑफ 2 అనుకోండి ఏం చెప్పినా 1 2 అన్న. సో 1 అనేది లెస్ దెన్ 2. నెక్స్ట్ 2 అనేది ఈక్వల్ టు 2. సో దీని వాల్యూస్ ఏముంటది? ఫ్యాక్టర్స్ అనేది ఎప్పుడైనా దీనికంటే తక్కువ ఉండొచ్చు దీనికి ఈక్వల్ ఉండొచ్చు. ఓకేనా? సో ఫ్యాక్టర్స్ ఆఫ్ ఏ నంబర్స్ ఆర్ లెస్ దెన్ ఆర్ ఈక్వల్ టు దట్ నంబర్. సో సపోజ్ 8 తీసుకున్నాం అనుకోండి దీని ఫ్యాక్టర్స్ అన్ని 8 కంటే తక్కువనే ఉండి 8 వరకు ఉంటుంది అప్ టు 8. ఓకేనా? సిన్స్ ఎవ్రీ నంబర్ ఇస్ ఫ్యాక్టర్ ఆఫ్ ఇట్సెల్ఫ్ కాబట్టి సో అప్ టు 8 వరకు అంటే ఫ్యాక్టర్స్ ఆఫ్ ఏ నంబర్ ఇస్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఇట్సెల్ఫ్. ఓకే సో లెస్ దెన్ ఆర్ ఈక్వల్ టు దట్ నంబర్. నెక్స్ట్ నంబర్ ఆఫ్ ఫ్యాక్టర్స్ ఆఫ్ ఏ నంబర్ ఆర్ ఫైనైట్ అన్నం. సో ఇక్కడికి
సపోజ్ సిక్స్ తీసుకున్నాం, 1 2 3 6 అంటే ఇక్కడికి ఆగిపోయింది కదా, సో ఆగిపోయింది కాబట్టి ఫైనైట్ అంటాం. అదే కంటిన్యూ అయింది అనుకో ఏమంటాం, ఇన్ఫైనైట్ అంటాం. ఓకేనా? సో ఇక్కడికి ఆగిపోయింది కాబట్టి ఫైనైట్ అంటాం. సో ఏ నెంబర్కైనా ఫ్యాక్టర్స్ అన్నీ ఏమవుతుంది, ఫైనైట్. ఇక్కడికి ఆగిపోయింది 2 కాగానే, ఇక్కడికి 3 కాగానే ఏమైంది, ఆగిపోయింది అంటే ఫైనైట్. సో ఇక్కడ 4 కాగానే ఆగిపోయింది, 5 కాగానే ఏమైంది, ఆగిపోయింది. ఓకేనా? సో ఫ్యాక్టర్స్ ఆఫ్ ఏ నెంబర్స్ ఆర్ ఫైనైట్ అంటున్నాం. ఓకేనా? సో సిమిలర్ మల్టిపుల్స్ చూడండి, ఇక్కడ మల్టిపుల్స్ ఏంటంటే కంటిన్యూ అవుతున్నట్టు, సో ఆన్, సో దే ఆర్ ఇన్ఫైనైట్. ఓకే, సో చూడండి, ఫస్ట్ పాయింట్ ఏం చెప్పిన, ఎవ్రీ నెంబర్ ఇస్ మల్టిపుల్ ఆఫ్ ఇట్స్ సెల్ఫ్ ఉన్నా. ఓకే, సో ఇప్పుడు సపోజ్ 2 ఉన్నది, సో మల్టిపుల్స్ ఆఫ్ 2లో 2 వచ్చింది కదా, సో ఎవ్రీ నెంబర్ ఇస్ మల్టిపుల్ ఆఫ్ ఇట్స్ సెల్ఫ్. నెక్స్ట్ మల్టిపుల్ ఆఫ్ 3 ఏముంది, 3 ఉంది కదా, సో ఎవ్రీ నెంబర్ ఇస్ మల్టిపుల్ ఆఫ్ ఇట్స్ సెల్ఫ్. సిమిలర్ మల్టిపుల్ ఆఫ్ 4లో 4 ఉంది, మల్టిపుల్స్ ఆఫ్ 5లో 5 ఉంది, అంటే ఎవ్రీ నెంబర్ ఇస్ మల్టిపుల్ ఆఫ్ ఇట్ సెల్ఫ్, ఫస్ట్ పాయింట్. ఓకే, సెకండ్ పాయింట్ ఏం చెప్పిన, ఎవ్రీ మల్టిపుల్ ఆఫ్ ఏ నెంబర్ ఇస్ ఎగ్జాక్ట్లీ డివిజబుల్ బై ద నెంబర్. ఓకే, సో ఎవ్రీ మల్టిపుల్, ఇప్పుడు సపోజ్ ఇప్పుడు మల్టిపుల్స్ ఆఫ్ 3లో ఎవ్రీ 33 ఉంది. ఓకేనా? మల్టిపుల్స్ ఆఫ్ 3లో 33 ఉంది, సో 33 ఇస్ డివిజబుల్ బై 3 కదా, 3 11 క్యాన్సిల్ అవుతుందా, సో ఎవ్రీ మల్టిపుల్ ఈజ్ డివిజబుల్ బై ద గివెన్ నెంబర్. ఓకే, సో ఎవ్రీ మల్టిపుల్ ఆఫ్ ఏ నెంబర్ ఇస్ డివిజబుల్ బై ద నెంబర్ ఇట్ సెల్ఫ్. ఓకే, నెక్స్ట్ మల్టిపుల్స్ ఆఫ్ ఎ నెంబర్ ఈస్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు దట్ నెంబర్ అన్న, థర్డ్ పాయింట్. ఓకే, సో మల్టిపుల్ ఆఫ్ ఎ నెంబర్ ఈస్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు దట్ నెంబర్. చూడండి, ఇప్పుడు సపోజ్ 3 తీసుకుందాం, సో మల్టిపుల్స్ ఆఫ్ 3 ఎక్కడ నుంచి స్టార్ట్ అయింది, 3 నుంచి కంటిన్యూ అవ్వకుంటుంది. ఓకే, అంటే ఈ వాల్యూస్ అన్ని 3 నుంచి స్టార్ట్ అయింది, అంటే ఈక్వల్ టు 3 నుంచి స్టార్ట్ అయ్యి గ్రేటర్ దెన్ 3 వరకు వెళ్ళి, గ్రేటర్ దెన్ 3 కంటిన్యూ అవుతూనే ఉన్నాయి. ఓకేనా? సో మల్టిపుల్స్ అనేది గ్రేటర్ దెన్ నెంబర్ కావచ్చు, లేకపోతే ఈక్వల్ టు ఆ నెంబర్ కావచ్చు. ఓకే, మల్టిపుల్స్ ఆఫ్ ఎ నెంబర్ ఈస్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు దట్ నెంబర్. నెక్స్ట్ ఫోర్త్ పాయింట్ ఏం చెప్పినా, నెంబర్ ఆఫ్ మల్టిపుల్స్ ఆర్ ఇన్ఫైనట్ అన్న. ఓకేనా? సో నెంబర్ ఆఫ్ మల్టిపుల్స్ ఏంటి, ఇక్కడ సపోజ్ 3కి కంటిన్యూ అవుతూనే ఉంది, సో ఆన్ కంటిన్యూ అవుతుంది, అంటే ఇన్ఫైనట్. సో మల్టిపుల్స్ ఆఫ్ ఏ నెంబర్ ఆర్ ఇన్ఫైనట్. ఓకే, సో ఫ్యాక్టర్స్ ఆఫ్ ఏ నెంబర్స్ ఏంటి, ఫైనట్ అండ్ మల్టిపుల్స్ ఆఫ్ ఏ నెంబర్ ఇన్ఫైనట్, అంటే కంటిన్యూ అవ్వకుండా ఉంటుంది. ఓకేనా? సో నెక్స్ట్ ఒకటి చూడండి, సో ఇప్పుడు సపోజ్ ఇఫ్ యూ టేక్ 2 నెంబర్స్, 6 అండ్ 10 తీసుకుందాం. ఓకే, సో 6 అండ్ 10. ఓకే, సో ఫ్యాక్టర్స్ ఆఫ్ 6 ఏంటమ్మా, ఇక్కడ 1 2 3 6 అండ్ 10 ఏంటిది, 1 2 5 10. ఓకేనా? సో ఫ్యాక్టర్స్ ఆఫ్ 6 అండ్ 10 రాసినాం. సో రెండింటిలో కామన్ ఫ్యాక్టర్స్ నోట్ చేసినాం. కామన్ ఫ్యాక్టర్స్ ఏమున్నాయి, 1 ఉంది 1 ఉంది, 2 ఉంది 2 ఉంది. ఓకేనా? ఇంకా ఇంకేమైనా ఉందా, కామన్గా లేవు, కామన్ ఫ్యాక్టర్స్ ఏం లేవు. సో కామన్ ఫ్యాక్టర్స్ ఆఫ్ 6 అండ్ 10 ఏంటి, ఇక్కడ 1 2. సో దీంట్లో హయ్యెస్ట్ ఏంటమ్మా, హయ్యెస్ట్ అనేది 2 కదా, సో 1 2 రెండింటిలో హయ్యెస్ట్ ఏంటిది, 2. సో హయ్యెస్ట్ కామన్ ఫ్యాక్టర్ ఏంటి, 2. అదే ఒక లీస్ట్ కామన్ ఫ్యాక్టర్ ఉన్నామనుకోండి, లీస్ట్ అండ్ ఆల్రెడీ అన్నిటికి 1 అనేది ఫ్యాక్టర్ ఆఫ్ ఎవ్రీ నెంబర్, సో లీస్ట్ ఫైండ్ చేయాల్సిన అవసరం లేదు. సో లీస్ట్ కామన్ ఫ్యాక్టర్ అంటే మనకి ఎప్పుడైనా 1 వస్తుంది. ఓకేనా? సో అదే హయ్యెస్ట్ మాత్రం మనం ఫైండ్ చేయాల్సి వస్తుంది. ఓకేనా? సిమిలర్లీ ఇప్పుడు మల్టిపుల్స్ ఆఫ్ 2 నెంబర్ తీసుకున్నాం, సపోజ్ 4 తీసుకున్నాం, 8 కన్సిడర్ తీసుకుందాం, ఈ 2 నెంబర్కి కన్సిడర్ తీసుకుందాం, 4 అండ్ 8. ఓకేనా? సో రెండింటిలో కామన్ మల్టిపుల్స్ ఏముందమ్మా, 8 ఉంది, నెక్స్ట్ 16 ఉంది, నెక్స్ట్ తర్వాత 24, నెక్స్ట్ తర్వాత 32. ఓకే, నెక్స్ట్ 40. ఓకే, ఇవన్నీ మల్టిపుల్స్. ఓకే, ఇన్ఫినైట్, సో ఆన్ కంటిన్యూ అవుతూనే ఉంటాయి. ఓకేనా? సో నెక్స్ట్ 48. ఓకే, సో నెక్స్ట్ సో ఆన్ కంటిన్యూ అవుతూనే ఉంటాయి. ఓకేనా? సో ఇక్కడ మల్టిపుల్స్లలో కామన్ మల్టిపుల్స్ రాద్దాం. కామన్ మల్టిపుల్స్ ఆఫ్ కామన్ మల్టిపుల్స్ ఆఫ్ 4 అండ్ 8, అంతేనా? 4 అండ్ 8 కామన్ ఏముంది, ఇక్కడ 4కు 8 ఉంది, 16 ఉంది, 24 ఉంది, అంతేనా? 8 16 24 32 40 48. ఓకే, సో ఆన్ కంటిన్యూ అవ్వకుండానే వెళ్తుంది, సో ఆన్, ఓకేనా? సో అంటే ఇక్కడ హయ్యెస్ట్ ఫైండ్ చేయలేము, హయ్యెస్ట్ కామన్ మల్టిపుల్ ఫైండ్ చేయగలుగుతాం మనం, ఫైండ్ చేయలేము, ఎందుకంటే మల్టిపుల్స్ అనేది ఇన్ఫైనైట్, హయ్యెస్ట్ కామన్ మల్టిపుల్ ఫైండ్ చేయాలి. కాకపోతే మనం లీస్ట్ ఫైండ్ చేయాలి, అన్నిటికంటే తక్కువ ఉన్న కామన్ మల్టిపుల్ ఏంటి, లీస్ట్ 8 ఇక్కడ. సో లీస్ట్ కామన్ మల్టిపుల్ మనం ఫైండ్ చేస్తాము, అంటే లీస్ట్ కామన్ మల్టిపుల్ అంటే ఎల్సిఎఫ్, ఎందుకంటే 8 వచ్చింది. సో ఎల్సీఎం ఆఫ్ 4 అండ్ 8 ఎంత, 8 వచ్చింది. సో లీస్ట్ ఎందుకు ఫైండ్ చేస్తాను, ఎందుకంటే మల్టిపుల్స్ ఇన్ఫైనైట్ కాబట్టి హయ్యెస్ట్ మనం ఎట్లాగో ఫైండ్ చేయలేము. హయ్యెస్ట్ కామన్ మల్టిపుల్ ఎందుకు ఫైండ్ చేయలేమంటే మల్టిపుల్స్ ఆర్ ఇన్ఫైనైట్ కాబట్టి హయ్యెస్ట్ ఎంత అనేది ఫైండ్ చేయలేము, కంటిన్యూ అవుతూనే ఉంటుంది కాబట్టి. ఓకేనా? అదే ఫైల ఫ్యాక్టర్స్లలో అయితే హయ్యెస్ట్ ఫైండ్ చేయగలుగుతాం, ఎందుకంటే ఫ్యాక్టర్స్ ఏంటిది, ఫైనైట్, ఇక్కడికి ఆగిపోతాయి.
లీస్ట్ ఫ్యాక్టర్ ఎందుకు ఫైన్ అవుతాను, లీస్ట్ కామన్ ఫ్యాక్టర్ ఎట్లా వన్ అని చెప్పేసి మనకు ఆల్రెడీ నోటెడ్ ఉంది ఓకేనా. సో ఇక్కడ టు ఫైన్ ఎల్సీఎం అండ్ ఎస్సీఎఫ్ ఓకేనా. హైయెస్ట్ కామన్ ఫ్యాక్టర్ అంటే ఏంటి ఇక్కడ హెచ్సీఎఫ్ కదా. ఓకే ఎల్సీఎం అంటే లీస్ట్ కామన్ మల్టిపుల్ కదా. సో ఈ రెండు ఫైన్ చేయడానికి మనం టూ మెథడ్స్ యూజ్ చేస్తాం, ఒకటేమో ఫ్యాక్టరైజేషన్ మెథడ్ అండ్ అదర్ ఇస్ డివిజన్ మెథడ్. ఓకే సో లెట్ అస్ డిస్కస్ ద టూ మెథడ్స్. సో చూడండి అమ్మా మెథడ్స్ ఆఫ్ ఫైండింగ్ ఎల్సీఎం అండ్ ఎస్సీఎఫ్. సో ఏ మెథడ్ చెప్పిన టూ మెథడ్స్, వన్ ఇస్ ఫ్యాక్టరైజేషన్ మెథడ్, ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్ అని కూడా అనొచ్చు. ఓకే ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్ అండ్ అనదర్ ఇస్ డివిజన్ మెథడ్. ఓకే సో వీఆర్ ఫైండింగ్ ఎల్సీఎం అండ్ ఎస్సీఎఫ్ బై యూజింగ్ దిస్ టూ మెథడ్స్ చూద్దాం. ఓకే సో చూడండి ఫస్ట్ సపోజ్ ఒక నెంబర్ 54 and 21 అని చెప్పేసి ఒక నెంబర్ ఇచ్చింది. ఓకే సో ఫస్ట్ 54 and 21. ఓకే సో నేను ఫస్ట్ ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్ ఉందా. ఓకే సో ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్లో సో 54 ఏం చేయాలంటే ఫస్ట్ ఫ్యాక్టరైజ్ చేయండి. లాస్ట్ డిజిట్ 4 ఉంది కాబట్టి ఈవెన్, అంటే టూ టేబుల్స్ డివిజిబుల్ అయితే కదా. సో టూ టూ జా ఫోర్, వన్ ఫోర్ 14 మీన్ టూ సెవెన్ జా 14. నెక్స్ట్ 27 అంటే త్రీ టేబుల్ తను పోతుంది, 39 జా 27, 33 జా 9. సో దీని ఎట్లా రాయొచ్చు 54ను? 54 ఈక్వల్ టు 2 × 3 × 3 × 3 లెక్క రాచు కదా, 2 × 3 × 3 × 3 లెక్క నోట్ చేసినా. ఓకేనా సో నెక్స్ట్ 21 ఫ్యాక్టరైజ్ చేయండి ఇప్పుడు. ఓకే త్రీ టేబుల్ 37 జా 21 అంటే 3 × 7 లెక్క రాచు 21. ఓకేనా సో 21 అనేది టూ టేబుల్ తమ్ము కాదు, త్రీ టేబుల్, 37 జా 21. సో ఇక్కడ 54ని ఎట్లా రాయొచ్చు, 2 × 3 × 3 × 3ని 2 ఎన్ని టూస్ ఉన్నాయి, ఒకటే టూ ఉంది కాబట్టి 2 పవర్ 1 × 3 ఎన్ని ఉన్నాయి, 1, 2, 3 కాబట్టి 3 పవర్ 3. ఓకేనా 3 ఎన్ని టైమ్స్ ఉంది, 1, 2, 3 టైమ్స్ ఉంది కాబట్టి పవర్ 3 పెట్టినాం. ఓకే సో సిమిలర్ ఇక్కడ 3 ఒకటేసారి ఉంది 3 పవర్ 1 × 7 ఒకటేసారి ఉంది 7 పవర్ 1. ఇట్లా రాసినాక సపోజ్ మనకు ఎస్సీఎఫ్ ఫైండ్ చేయాలనుకోండి. ఓకే సో ఎస్సీఎఫ్ అంటే ఏంటి, హయ్యెస్ట్ కామన్ ఫ్యాక్టర్, రెండింటికి హయ్యెస్ట్ కామన్ ఫ్యాక్టర్ అంటే వీటి ఫ్యాక్టర్స్ అన్ని రాసి రౌండ్ ఆఫ్ చేయడం ఏంటి చాలా టైం పడుతుంది కాబట్టి జస్ట్ నార్మల్గా ఫైండ్ ఎస్సీఎఫ్ అంటే ఇక్కడ ఏంటంటే ప్రోడక్ట్ ఆఫ్. సో ఇక్కడ హయ్యెస్ట్ కామన్ ఫ్యాక్టర్ కదా, హయ్యెస్ట్ అన్నప్పుడు ఏం కావాలంటే స్మాలెస్ట్ పవర్ తీసుకోవాలి, స్మాలెస్ట్ పవర్స్ ఆఫ్. ఓకేనా ఇక్కడ హయ్యెస్ట్ అన్నప్పుడు ఏం తీసుకోవాలి, స్మాలెస్ట్ కన్సిడర్ తీసుకోవాలి. సో ప్రోడక్ట్ ఆఫ్ స్మాలెస్ట్ పవర్స్ ఆఫ్ ఈచ్ కామన్ ఫ్యాక్టర్ తీసుకోవాలి, ఈచ్ కామన్ ఫ్యాక్టర్. ఓకే సో ఇప్పుడు రెండిట్ల 54 కి 21 రెండిట్ల కామన్ ఏముందమ్మా, 2 ఉందా, కామన్ లేదు, 3 అయితే కామన్ ఉంది కదా, 3 కామన్ ఉంది ఫ్యాక్టర్. సో 3 × ఒకవేళ ఏది కామన్ లేకుండా ఏం తీసుకోవాలి, 1 తీసుకుంటాం. ఓకేనా సో 3 ఉంది, సో దీంట్లో స్మాలెస్ట్ పవర్ 3 పవర్ 3 ఉంది, 3 పవర్ 1 ఉంది. ఏది స్మాలెస్ట్, 3 పవర్ 1 స్మాలెస్ట్, సో 3 పవర్ 1 ఏం కామన్ లేకుండా ఇంటూ 1 వేసుకుంటాం. ఓకే సో 3 పవర్ 1 అంటే ఎంత వాల్యూ, 3. సో ఎస్సీఎఫ్ ఆఫ్ ఈ టూ నెంబర్స్ ఎంత, 3. ఇది ఫ్యాక్టరైజేషన్ మెథడ్. సిమిలర్ ఎల్సీఎం ఫైండ్ చేయాలనుకోండి, సపోజ్ చూడండి ఇక్కడ ఎల్సీఎం ప్రోడక్ట్ ఆఫ్, ఇక్కడ చూడండి లీస్ట్ కామన్ మల్టిపుల్ కదా. సో లీస్ట్ అన్నప్పుడు ఏం తీసుకోవాలంటే గ్రేటెస్ట్ పవర్, ఇక్కడ హయ్యెస్ట్ అన్నప్పుడు స్మాలెస్ట్ పవర్ తీసుకున్నాం కదా, హయ్యెస్ట్ అంటే స్మాలెస్ట్ తీసుకున్నాం. ఇక్కడ లీస్ట్ అంటే స్మాలెస్ట్ అంటే ఇక్కడ ఏం తీసుకోవాలి, హయ్యెస్ట్ పవర్. ఓకే స్మాల్ ప్రోడక్ట్ ఆఫ్ గ్రేటెస్ట్ పవర్, గ్రేటెస్ట్ పవర్స్ ఆఫ్ ఈచ్ ఫ్యాక్టర్ తీసుకోవాలి. ఇక్కడ అక్కడేమో ఈచ్ కామన్ ఫ్యాక్టర్ తీసుకున్నాము, ఇక్కడ ఈచ్ కామన్ ఫ్యాక్టర్ తీసుకున్నాం ఎస్సీఎఫ్, ఇక్కడేమో ఈచ్ ఫ్యాక్టర్ తీసుకుంటాను. సో ఈచ్ ఫ్యాక్టర్ అంటే రెండింటిలో ఈచ్ ఫ్యాక్టర్ ఏంటి, 2 ఉంది 3 ఉంది 7 ఉంది, ఎంతనా. సో 2 × 3 × 7 ఓకే సో వీటి గ్రేటెస్ట్ పవర్ 2కి గ్రేటెస్ట్ పవర్ ఎంత, 1 ఉంది, 3కి గ్రేటెస్ట్ పవర్, 3 పవర్ 1 ఉన్నాయి, 3 పవర్ 3 ఉన్నాయి, ఏది గ్రేటెస్ట్, ఇలా 3 పవర్ 3 కదా, సో 3 పవర్ 3 తీసుకుంటాను. 7కి గ్రేటెస్ట్ పవర్ అంటే 7 పవర్ 1 అంటే 7 ఉంది. ఓకే సో 2 పవర్ 1 ఎంత వాల్యూ, 2, 3 క్యూ వాల్యూ ఎంత, 27 × 7. ఓకే సో 2 × 27 ఎంత, 2 × 7 = 14, 2 × 4 = 54 × 7, 7 × 4 = 28, 8 × 7 = 35,
37 అది 378 వచ్చింది. మనకు ఎల్సిఎం ఆఫ్ ఈక్వల్ నెంబర్స్ ఏమొచ్చింది 38. ఇది ప్రైమ్ ఫ్యాక్టరైజేషన్ మెథడ్. ఓకే, నెక్స్ట్ డివిజన్ మెథడ్ లో ఉంటుంది. ఓకే, సో ఎస్సిఎఫ్ ఏమో 3 వచ్చింది, ఎల్సిఎం ఏమో 378 వచ్చింది కదా. నెక్స్ట్ డివిజన్ మెథడ్ చూద్దాం. సో చూడండి, సేమ్ ఇదే ప్రాబ్లమ్ను డివిజన్ మెథడ్లో. ఓకే, సో ఫస్ట్ ఏం ఫైండ్ చేస్తాం, హెచ్సిఎఫ్ ఫైండ్ చేయాలనుకోండి. సపోజ్ హైయెస్ట్ కామన్ ఫ్యాక్టర్, సో 54, ఇలా 54 21, దీనిలో రెండింటిలో గ్రేటెస్ట్ ఏంటి మనకు 54 కదా. సో ఫస్ట్ 54 రాసినాం, స్మాలర్ నెంబర్ను డివైజర్ లెక్క తీసుకున్నాం. ఓకే, గ్రేటర్ నెంబర్ డివిడెండ్ లెక్క, స్మాలర్ నెంబర్ను డివైజర్ లెక్క తీసుకున్నాం. 21 1 21 21 2 42 వస్తుంది. 21 3 అంటే 63, దీనికంటే ఎక్కువ అవుతుంది కదా. 21 2 ఎంత 42, సో 4 మైనస్ 2 ఎంత 2 5 మైనస్ 4 ఎంత 1, మళ్ళీ 21 ఇక్కడ తీసుకురావాలి. ఓకేనా, ఇక్కడ రిమైండర్ 0 రాలేదు కాబట్టి 21 ఇక్కడ తీసుకురావాలి. సో 12 2 24 అయితే 12 1 12 అయింది. ఓకేనా, సో 12 2 24 అంటే దీనికంటే ఎక్కువ కాబట్టి 12 1 12 తీసుకున్నాం. సో 10 బార్ 11 మైనస్ 2 ఎంత 9. ఓకేనా, సో 1 మైనస్ 1 0. ఓకే, సో మళ్ళీ ఈ 12ను ఇక్కడ తీసుకురావాలి, డివైడెడ్ లెక్క. ఓకేనా, సో ఎందుకంటే రిమైండర్ 0 రాలేదు కాబట్టి 12 ఏం చేసినాం, ఇక్కడ తీసుకొచ్చినాం. సో 9 1 9 9 2 18 అంటే 12 కంటే ఎక్కువ అవుతుంది కాబట్టి 9 1 9 తీసుకున్నాం. 12 మైనస్ 9 ఎంత 3, సో 3 వచ్చినాక మళ్ళీ 9 ఇక్కడ తీసుకురండి. 3 3 ఎంత 9, సో రిమైండర్ ఎంత 0. సో రిమైండర్ 0 వచ్చినప్పుడు ఇక్కడ ఏదైతే వాల్యూ ఉంటుందో, అంటే డివైజర్ వాల్యూ ఏదైతే ఉంటుందో, ఇది హెచ్సిఎఫ్. ఇంతకుముందు మనం ఏది ప్రైమ్ ఫ్యాక్టరేషన్ మెథడ్ చేసినప్పుడు సేమ్ ఎస్సిఎఫ్ ఆఫ్ ఈ 2 నెంబర్స్ ఏమొచ్చింది మనకు 3 వచ్చిందా. సో ఎస్సిఎఫ్ ఆఫ్ ఈ 2 నెంబర్స్ ఎంత 3, ఇది బై డివిజన్ మెథడ్. సిమిలర్లీ ఎల్సిఎం చేసినాం అనుకోండి, చూడండి బై డివిజన్ మెథడ్లో. సో ఎల్సిఎం ఇచ్చిన నెంబర్ ఏంటిది 54 21. ఓకేనా, సో ఇది 2 టేబుల్తో డివిజబుల్, ఇది డివిజబుల్ కాదు. సో ఫస్ట్ 2 టేబుల్తో చేద్దాం. సో ఫస్ట్ 2 నుంచి స్టార్ట్ చేయాలి. ఓకే, 2 2 4 అంటే 1 4 14, 2 7 14. 2 టేబుల్లో 21 పోద్దా, పోదు కదా, ఇట్లా ఆస్ట్ 21 రాసేద్దాం. ఓకేనా, సో నెక్స్ట్ 2 టేబుల్లో డివిజబుల్ అయితే 27 కాదు, ఇది 2 టేబుల్లో కాదు. ఓకే, నెక్స్ట్ 3 టేబుల్ చెక్ చేయండి. 3 టేబుల్ 27 పోతుంది, 3 9 27. ఓకే, సో 3 టేబుల్తో 3 9 27. నెక్స్ట్ 3 7 21 పోతుంది కదా, 3 7 21. నెక్స్ట్ 9 8 టేబుల్లో పోతే 3 టేబుల్లో కదా, 3 3 9 7 పోదు, 7 ఆస్టీ రాసినాం. నెక్స్ట్ 3 టేబుల్లో 3 1 7 పోదు కాబట్టి 7 ఆస్టీ రాసినాం. నెక్స్ట్ 7 టేబుల్లో పోతుంది 7 1 అంటే 1 ఆస్టీ రాసినాం, 7 1. ఓకేనా, సో ఇప్పుడు దీని ఇంట్లో రాచు 2 ఇంటూ 3 ఇంటూ 3 ఇంటూ 3 ఇంటూ 7, 2 ఇంటూ 3 ఇంటూ 3 ఇంటూ 3 ఇంటూ 7. ఓకే, సో 2 పవర్ 1 ఇంటూ 3 క్యూబ్ ఇంటూ 7, అంతే కదా, ఎన్ని 3s ఉన్నాయి, 1 2 3 ఉన్నాయి కాబట్టి 3 పవర్ 3 వేసినాం. 2 ఒకటే ఉంది కాబట్టి 2 పవర్ 1, 7 ఒకటే ఉంది కాబట్టి 7 పవర్ 1. సో 2 పవర్ 1 అంటే 2 వాల్యూ, 3 క్యూబ్ వాల్యూ ఎంత 27, ఇంటూ 7 పవర్ 1 అంటే 7. సో ఇంత ముందు 2 ఇంటూ 57 ఇంత 54 ఇంటూ 7, 7 4 28, 8 2 7 5 35 37, 378. సేమ్ వాల్యూ వచ్చిందా ఇంతకుముందు వచ్చిన వాల్యూ. ఓకేనా, సో దిస్ ఇస్ ద డివిజన్ మెథడ్. సో ఇక్కడ వి హావ్ వన్ ఫార్ములా చూడండి, ఎల్సిఎం ఇంటూ ఎస్సిఎఫ్ ఈక్వల్ టు ప్రోడక్ట్ ఆఫ్ 2 నెంబర్స్. సో సపోజ్ ఎల్సిఎం ఆఫ్ 2 నెంబర్స్ ఇచ్చిన ఏ అండ్ బి. ఓకే, ఎల్సిఎం ఆఫ్ ఏ కామా బి ఇంటూ ఎస్సిఎఫ్ ఆఫ్ ఏ కామా బి ఈక్వల్ టు ఏ ఇంటూ బి, ఇది ఒక ఫార్ములా ఉంది మనకు. ఓకేనా, ఎల్సిఎం ఆఫ్ ఎల్సిఎం ఇంటూ ఎస్సిఎఫ్ ఈక్వల్ టు ప్రోడక్ట్ ఆఫ్ 2 నెంబర్స్. సో చూద్దాం ఇప్పుడు, సపోజ్ ఈ నెంబర్స్ ఏంటి, ఇది ఏ, ఇది బి అనుకోండి, 54 ఇంటూ 21. సో ఇటు ఏ దగ్గర ఏం రాస్తాం, 54 ఇంటూ 21 రాసినాం ఈక్వల్ టు, దీని ఎల్సిఎం ఏమొచ్చింది మనకు, ఎల్సిఎం 378 ఇంటూ ఎస్సిఎఫ్ ఏమొచ్చింది ఇక్కడ 3 వచ్చింది. సో ఇప్పుడు ఈ 378 ఇంటూ 3 వాల్యూ ఎంత ఉంటుందో, ఈ 54 ఇంటూ 21 వాల్యూ కూడా అంతే ఉంటుంది, సేమ్ ఉంటుంది. సో చెక్ చేద్దాం. సో చూడండి, 378 ఇంటూ 3, చూడండి 3 8 24 4 2, 3 7 21 ప్లస్ 2 23, 3 3 9 ప్లస్ 2 11, అంటే ఎంత వచ్చింది మనకు 1134 వచ్చింది ఈ వాల్యూ. నెక్స్ట్ ఈ వాల్యూ చెక్ చేయండి, 54 ఇంటూ 21 కదా, 1 4 4 1 5 5, నెక్స్ట్ 2 4 8 2 10, 4 13, అంటే ఏమొచ్చింది సేమ్ 1134 సేమ్ వచ్చింది ఆ వాల్యూ. సో ఎల్సిఎం ఇంటూ ఎస్సిఎఫ్ ఈక్వల్ టు ప్రోడక్ట్ ఆఫ్ 2 నెంబర్స్. ఓకేనా,
So now let us find the LCM and HCF of fractions. So then put suppose fractions which are 8 by 12, 8 by 15, 9 by 14, 13 by 18 and so find the HCF and ichina manukondi. So eppudaina fractions lalla HCF annam ankonde formula entante HCF of numerator by LCM of denominator. Okay, formula ante ikkada fractions lekunte first numerator lo HCF ante ikkada HCF unde paina em undali HCF e undali. Okay, so formula ante HCF ane ante HCF of numerator by LCM of denominator. ఇక్కడ న్యూమరేటర్లు ఏముందమ్మా 8, 9, 13. ఇప్పుడు పైన ఉన్నాయని న్యూమరేటర్స్ కింద ఉన్నవాటి డినామినేటర్స్ కదా. సో న్యూమరేటర్స్ అన్ని 8, 9, 13. సో ఇక్కడ దీని వాల్యూ ఎంత? హెచ్సిఎఫ్ అంటే హెచ్సిఎఫ్ ఆఫ్ న్యూమరేటర్ అంటే హెచ్సిఎఫ్ ఆఫ్ 8, 9, 13 బై ఎల్సిఎఫ్ ఆఫ్ 15, 14, 18. ఓకే, ఇది ఇప్పుడు దీని హెచ్సిఎఫ్ ఎంత? ఈ వాల్యూ మొత్తం హెచ్సిఎఫ్ ఆఫ్ 8, 9, 13. సో ఫస్ట్ 8, 9, 13 అన్నప్పుడు సో 8కు 9 తీయండి హెచ్సిఎఫ్. సో 8 9 చేస్తే 8 1 జా 8, రిమైండర్ ఎంత? 1. మళ్ళీ 8 ఇక్కడ వచ్చింది 1 8 జా 8. సో రిమైండర్ 0 కాబట్టి 8 కున్న 9 కు హెచ్సిఎఫ్ 1 వచ్చింది. నెక్స్ట్ ఈ 1 ఉన్న ఈ 13 చేయండి, ఎంత వస్తుంది? మళ్ళీ 1 వస్తుంది కదా, 1 13 దా 13 అంటే రిమైండర్ 0 కాబట్టి ఇప్పుడు హెచ్సిఎఫ్ ఎంత మనకు? 1. అంటే దీని హెచ్సిఎఫ్ వాల్యూ ఎంత ఇప్పుడు? 1 వచ్చింది బై ఎల్సిఎమ్ ఆఫ్ 15, 14, 18 కదా. సో 15, 14, 18 చేయండి. ఓకే, 2 టేబుల్ డివిజబుల్ అయితే కాదు. సో ఇది 2 టేబుల్ డివిజబుల్ అయితే 2 2 2 7 2 9. ఓకే, సో 15 ఆస్తి రాద్దాం డివిజబుల్ కాదు కాబట్టి 2 7 14 2 9 18. నెక్స్ట్ 2 టేబుల్ అయితే కాదు. సో నెక్స్ట్ 3 టేబుల్ అయితే 3 5 15, 7 డివిజబుల్ కాదు, ఆస్తి రాసినాం 3 3 9. ఓకే, నా నెక్స్ట్ 3 టేబుల్ ఇది క్యాన్సిల్ అయితే కదా. సో 3 1 అంటే 5 ఆస్తి రాసిద్దాం, 7 కూడా ఆస్తి రాసినాం ఎందుకంటే డివిజబుల్ కాదు కాబట్టి 3 1 3. నెక్స్ట్ 5 టేబుల్లో 5 1 7 ఆస్తి రాసినాం. నెక్స్ట్ 7 1 జా. ఓకే, సో దీని వాల్యూ ఎంత? 2 ఇంటూ 3 ఇంటూ 3 ఇంటూ 5 ఇంటూ 7. ఓకే, సో హెచ్సిఎఫ్ వాల్యూ ఎంత ఇక్కడ? 2 ఇంటూ 3 ఇంటూ 3 ఇంటూ 5 ఇంటూ 7, అంతేనా? 1 2 3 4 5 1 2 3 4 5. ఓకే, సో 2 ఇంటూ 3 3 ఇంటూ 3 ఎంత? 9. 3 స్క్వేర్ అంటే 9 ఇంటూ 5 ఇంటూ 7. ఓకే, సో 7 5 జా 35. ఓకే, ఇంటూ 9 జా 7 5 35 ఇంటూ 9 9 5 జా 45 5 4, 9 3 జా 27 ప్లస్ 4 ఎంత? 31. ఓకే, సో 315 ఇంటూ 2 ఎంత? 30 5 2 జా 10, 630 వచ్చింది ఆన్సర్. ఓకేనా, సో 1 బై 630 ఇస్ ద ఆన్సర్. ఓకే, సో హెచ్సిఎఫ్ ఫైండ్ చేయాలంటే ఫస్ట్ ఏం చేయాలి? హెచ్సిఎఫ్ ఆఫ్ న్యూమరేటర్ బై ఎల్సిఎమ్ ఆఫ్ డినామినేటర్. అదే ఒకవేళ ఎల్సిఎఫ్ ఫైండ్ చేయాలనుకోండి, ఎల్సిఎమ్ ఆఫ్ న్యూమరేటర్ బై హెచ్సిఎఫ్ ఆఫ్ డినామినేటర్. అంటే ఇక్కడ ఫస్ట్ ఎల్సిఎం ఉంటే ఇక్కడ ఎల్సిఎమ్ ఉండాలి పైన. ఓకేనా, న్యూమరేటర్ డినామినేటర్ ఇలా వెళ్తుంది, పైన ఉండే న్యూమరేటర్ కింద ఉంటే డినామినేటర్. ఓకేనా, సో ఫస్ట్ హెచ్సిఎఫ్ ఫైన్ చేయాలంటే ఏం చేయాలి? హెచ్సిఎఫ్ ఆఫ్ న్యూమరేటర్ బై ఎల్సిఎమ్ ఆఫ్ డినామినేటర్. అదే ఎల్సిఎఫ్ ఫైన్ చేయాలంటే ఎల్సిఎమ్ ఆఫ్ న్యూమరేటర్ బై హెచ్సిఎఫ్ ఆఫ్ డినామినేటర్. ఓకే, సో ఇప్పుడు మనం డెసిమల్ వాల్యూస్కి ఎట్లా ఫైన్ చేయాలో చెక్ చేద్దాం. సో సపోజ్ ఒక నెంబర్ ఇచ్చిన 0.24, 1.2, 0.4 అని చెప్పేసి ఒక నెంబర్ ఇచ్చిన. ఓకే, 0.24, 1.2, 0.4 అని చెప్పేసి ఒక నెంబర్ ఇచ్చిన. సో ఫస్ట్ స్టెప్ ఏం చేయాలంటే, దీని ఎల్సిఎం అయినా హెచ్సిఎఫ్ అయినా ఫైన్ చేయాలంటే ఫస్ట్ స్టెప్ 0.24 అన్నప్పుడు, సో పాయింట్ తర్వాత డెసిమల్ తర్వాత ఎన్ని డిజిట్స్ ఉన్నాయమ్మా? 2 డిజిట్స్ ఉన్నాయి. ఇక్కడ ఒక డెసిమల్ తర్వాత 2 డిజిట్స్ ఉన్నాయా? లేవు. కాబట్టి మనం ఏం చేస్తామంటే ఒక డిజిట్ ఎక్స్ట్రా ప్లేస్ చేసుకోవాలి ఇక్కడ, అంటే 0 ప్లేస్ చేసుకుంటాం. ఇక్కడ కూడా డెసిమల్ తర్వాత 2 డిజిట్స్ ఉండాలి, 1 డిజిట్ ఉంది కాబట్టి ఒక డిజిట్ 0 ప్లేస్ చేసుకుంటాం. అంటే డెసిమల్ తర్వాత ఇప్పుడు అన్నీ ఏమున్నాయి? 2 డిజిట్స్ 2 డిజిట్స్ 2 డిజిట్స్ ఉన్నాయి. ఓకేనా, సో డెసిమల్ తర్వాత అన్ని 2 ఈక్వల్ డిజిట్స్ ఈక్వల్ నెంబర్ ఆఫ్ డిజిట్స్ ఉన్నాయి. నెక్స్ట్ ఇప్పుడు ఏం చేయాలంటే ఈ డెసిమల్ని రిమూవ్ చేయండి. అంటే ఏమైతే 24 అయితే 0 2 4 అంటే 24. ఇక్కడ డెసిమల్ రిమూవ్ అయితే 1 2 0, ఇక్కడ డెసిమల్ రిమూవ్ అయితే 0 4 0, అంటే 0 కౌంట్లెస్ కదా, ముందున్న 0. ఓకే, సో 24 120 40 ఉంది. సో ఇప్పుడు మన నెంబర్స్ ఎట్లా అప్లై అయినా 24 120 40.
ओके सो सपोज इप्पुडु मनं HCF फाइंड चेयालनुकोंडि फस्ट ओके सो फाइंड द HCF नाउ अनुकोंडि सो इप्पुडु 120 बाय 24 ఫస్ట్ రెండు డివిజన్ చేయండి సో బిగ్గర్ నెంబర్ ఏంది డివిడెండ్ లెక్క తీసుకున్నా స్మాలర్ నెంబర్ డివైడర్ లెక్క తీసుకున్నాం సో 120/24 అంటే 24 5 అయితే 120 అంతే కదా 5 4 20 0 5 2 10 12 120 24 5 120 రిమైండర్ 0 కాబట్టి దట్ ఈస్ HCF సో 24 మిగిలింది కాబట్టి మళ్ళీ 24 ఉన్నాయి 40 ఈ రెండింటి మధ్యలో HCF ఇవ్వాలి ఎందుకంటే ఈ రెండింటి మధ్యలో HCF ఎంత వచ్చింది 24 వచ్చింది కదా సో ఇప్పుడు ఈ వచ్చిన HCF మళ్ళీ ఈ నెంబర్ ఈ రెండింటిని HCF ఇవ్వాలి అంటే 24 ఉన్న 40 రెండింటిలో గ్రేటర్ నెంబర్ 40 కాబట్టి దీన్ని డివిడెండ్ లెక్క తీసుకున్నాం స్మాలర్ నెంబర్ను డివైడర్ లెక్క తీసుకున్నాం ఓకే సో 24 1 24 అదే 24 2 అయితే 48 దీనికంటే ఎక్కువ అవుతుంది కదా సో 24 1 24 తీసుకున్నాం సో రిమైండర్ ఎంత వచ్చింది 10 బార్ తీసుకుంటే 6 3 - 2 ఎంత 1 సో 16 వచ్చిందా సో మళ్ళీ 24ను ఇక్కడ తీసుకురావాలి 16 2 32 అవుతుంది అది 16 1 16 సో 10 బార్ 14 - 6 ఎంతమ్మా 8 ఓకే సో మళ్ళీ 16 ఇక్కడికి వచ్చింది 8 2 ఎంత 16 రిమైండర్ ఎంత వచ్చింది 0 సో రిమైండర్ 0 వచ్చింది కాబట్టి ఇప్పుడు HCF ఎంత మనకి 8 ఓకేనా సో ఇక్కడ ఫస్ట్ ఈ రెండింటి మధ్యలో HCF ఎంత వచ్చింది 24 వచ్చింది మళ్ళీ 24 ఉన్న 40 రెండు మధ్యలో HCF ఎంత వచ్చింది 8 వచ్చింది సో ఇప్పుడు మొత్తం ఓవరాల్ 24 120 40 HCF ఎంత 8 ఓకే మనకి HCF 8 వచ్చింది కదా ఓకే సో 8 వచ్చింది కదా ఇక్కడ ఎన్ని డిజిట్స్ ముందు పాయింట్ ఉంది 2 డిజిట్స్ ముందు పాయింట్ ఉంది అంటే ఇక్కడ కూడా 2 డిజిట్స్ ముందు పాయింట్ ఉండాలి ఇది 1 డిజిట్ పక్కన ఇంకో డిజిట్ లేదు కదా 2 అవుతుంది 0 పెడితే 2 డిజిట్స్ 1 2 డిజిట్స్ ముందు పాయింట్ ఓకే సో HCF ఆఫ్ గివెన్ నెంబర్ ఎంత 0.08 ఓకేనా సో ఫస్ట్ నార్మల్ ఏం చేసినాం అన్ని డెసిమల్ తర్వాత ఈక్వల్ నెంబర్ ఆఫ్ డిజిట్స్ ఉండేటట్టు చేసినాం సో డెసిమల్ తర్వాత 2 డిజిట్స్ ఉన్నాయి ఇక్కడ 2 డిజిట్స్ ఉండేటట్టు చేసినాం ఇక్కడ కూడా 2 డిజిట్స్ తర్వాత డెసిమల్ పాయింట్ రిమూవ్ చేసినాం రిమూవ్ చేసి ఈ వచ్చిన నెంబర్ని HCF ఫైన్ చేసినాం ఓకేనా అంటే ఫస్ట్ ఈ రెండు ఫైన్ చేసిన HCF ఈ రెండింటికి HCF వచ్చిన దాంతో ఇది ఇది HCF చేసినాం అనుకోండి ఓవరాల్ HCF వస్తుంది మూడింటి కలిపి ఓకేనా సో ఆ HCFను ఇక్కడ నోట్ చేసినాక ఇప్పుడు ఎన్ని డిజిట్స్ ముందు పాయింట్ ఉంది 2 డిజిట్స్ ముందు పాయింట్ ఉంది ఇక్కడ కూడా 2 డిజిట్స్ అంటే 8 1 ఉంది కదా 8 అంటే 1 డిజిట్ 2 డిజిట్ ముందు పాయింట్ 0.08 ఇస్ ద HCF ఆఫ్ గివెన్ నెంబర్ అది ఒక LCM ఫైన్ చేయాలనుకోండి ఈ నెంబర్కి సో చూడండి LCM ఆఫ్ 24 ఇక్కడ వద్దాం 24 120 40 అంతే కదా సో ఫస్ట్ వీడు LCM ఫైన్ చేద్దాం LCM ఫైన్ చేసినాక సేమ్ యాజ్ ఇట్ ఇస్ 2 డిజిట్ ముందు డెసిమల్ ఓకేనా సో చూద్దాం సో లాస్ట్ డిజిట్ ఏముందమ్మా 4 అంటే ఈవెన్ నెంబర్ 2 టేబుల్తో డివిజిబుల్ అవుతుంది 2 12 దా సేమ్ 260 దా 220 దా మళ్ళీ 2 టేబుల్తో డివిజిబుల్ అవుతుంది 2 6 230 దా 210 దా 23 దా 215 దా 25 దా నెక్స్ట్ 2 టేబుల్తో పోదా ఏం పోదు 3 టేబుల్ అవుతున్నాయి 3 1 దా 3 5 దా నెక్స్ట్ 5 పోదు కాబట్టి ఆస్టి రాసినాం నెక్స్ట్ 5 టేబుల్తోనే 5 1 దా 5 1 దా ఓకే ఇచ్చిన నెంబర్ ఎట్లా రాచ్చు 2 × 2 × 2 × 3 × 5 ఓకేనా సో ఎల్సిఎం ఏంటి అన్నట్టు దీనికి 2 × 2 × 2 × 3 × 5 2 × 2 × 2 × 3 × 5 సో 2 క్యూబ్ 2 × 2 × 2 ఎంత 2 క్యూబ్ వాల్యూ ఎంత 8 8 × 3 × 5 8 3 ఎంత 24 24 5 ఎంత 120 ఇంతేనా 24 5 120 కదా 5 4 20 5 2 10 12 అంటే 120 సో 120 ఇద్దాం మనకి ఏమొచ్చింది ఎల్సిఎం వచ్చింది ఎల్సిఎం ఆఫ్ ఈ నెంబర్స్ వచ్చింది కాకపోతే ఇక్కడ మన క్వశ్చన్ అడిగింది ఏంటిది ఇక్కడ డెసిమల్ ఎక్కడ ఇవ్వండు ఓకేనా సో 120 అన్నప్పుడు ఇక్కడ ఏం రావాలి 2 డిజిట్స్ ముందు పాయింట్ ఉండాలి ఎందుకంటే ఇక్కడ 2 డిజిట్స్ ముందు పాయింట్ ఉందా డెసిమల్ ఉందా సో ఇక్కడ కూడా 120 అంటే 1 2 డిజిట్స్ ముందు అంటే 1.20 ఇది అంటుంది మనకి ఓకేనా బిఫోర్ 2 డిజిట్స్ మనం ఏం ప్లేస్ చేసినాం డెసిమల్ ప్లేస్ చేసినాం ఓకే సో ఎందుకంటే క్వశ్చన్లో బిఫోర్ 2 డిజిట్స్ డెసిమల్ ఉంది కాబట్టి ఇక్కడ కూడా మనం ఆన్సర్ 120లో బిఫోర్ 2 డిజిట్స్ లాస్ట్ 2 డిజిట్స్ బిఫోర్ మనం ఏం ప్లేస్ చేసినాం డెసిమల్ అనేది ప్లేస్ చేసినాం ఓకే సో ఇప్పుడు ఇంకోటి చూడండి 8 32 అని చెప్పేసి 2 నెంబర్స్ ఉన్నాయి ఫైనల్ ఎల్సిఎం అని చెప్పేసి అన్నాం సో ఇప్పుడు దీని ఎల్సిఎం ఎంత అంటే 32 డైరెక్ట్ రాయొచ్చు ఎందుకంటే 32 అనేది మల్టిపుల్ ఆఫ్ 8 కదా సో మల్టిపుల్ ఆఫ్ 8 మనకి ఏమొస్తాయి 8 టేబుల్ ఉండేది అండి 8 1 8 8 2 16 8 3 24 8 4 32 8 5 40 సో ఆన్ కంటిన్యూ అవుతూనే ఉంటాయి కదా సో ఇక్కడ 32 ఏంటిది మల్టిపుల్ ఆఫ్ 8 సో 2 నెంబర్స్ మల్టిపుల్ ఉన్నప్పుడు దీంట్లో గ్రేటర్ వాల్యూ ఏదైతే ఉంటుందో అదే మనకు ఎల్సిఎం ఓకేనా సో 2 నెంబర్ ఉన్నప్పుడు ఇక్కడ 1 నెంబర్ మల్టిపుల్ ఆఫ్ అదర్ నెంబర్ ఉన్నప్పుడు హైయెస్ట్ వాల్యూ ఏది ఉంటుందో అది
మనకి ఏంటి ఎల్సిఎం అవుతుంది ఓకేనా. అదే ఎస్సీఎఫ్ అనుకోండి, ఇప్పుడు సపోజ్ ఇంకో నెంబర్ 4,5 ఇట్లా ఒక నెంబర్ తీసుకున్నాం ఓకే. సో 4,5 అయితే 5 అనేది ఏంటిది ప్రైమ్ నెంబర్ ఓకే. సో 5 ఏంటి ప్రైమ్ నెంబర్. సో ఒక నెంబర్ ప్రైమ్ ఉందనుకోండి ఆటోమేటిక్గా దాని ఎస్సీఎఫ్ ఎప్పుడైనా 1 అవుతుంది ఓకే. ఎస్సీఎఫ్ ఆఫ్ 2 నెంబర్స్ ఇంత 1 ఉంటే దాన్ని కో ప్రైమ్స్ అంటాం. ఆల్రెడీ వీ హ్యావ్ డిస్కస్ ఇన్ అవర్ ప్రీవియస్ క్లాసెస్ ఓకేనా. సో ఇక్కడ ఒక నెంబర్ ఏదైనా ఒక నెంబర్ ప్రైమ్ ఉంటే సరిపోతుంది, ఎందుకంటే ప్రైమ్ నెంబర్ ఎప్పుడైనా 1తో ఆ నెంబర్తో డివిజబుల్ అవుతుంది కదా ఓకే. సో చెక్ చేయండి, ఒకవేళ ఎస్సీఎఫ్ ఫైండ్ చేసినా కూడా ఏమవుతుంది 4 ఉన్న 5 ఎస్సీఎఫ్ 4 1 జా 4 రిమైండర్ 1, మళ్ళీ 4 8కి వచ్చింది 1 4 జా 4 రిమైండర్ 0. సో ఎస్సీఎఫ్ ఏంది ఇక్కడ 1 ఓకే. 2 నెంబర్స్ ఇచ్చి ఎస్సీఎఫ్ ఫైండ్ చేయమన్నప్పుడు ఈ రెండింటిలో ఒక నెంబర్ ప్రైమ్ ఉందనుకో, ఆటోమేటిక్గా వితౌట్ డూయింగ్ ద క్యాలిక్యులేషన్ మనం ఏం చెప్పొచ్చు, దాని ఎస్సీఎఫ్ 1 అని చెప్పి చెప్పొచ్చు, ఎందుకంటే ఒక ప్రైమ్ ఉంది కాబట్టి ఓకేనా. అదే ఒకవేళ 2 నెంబర్స్లో ఒక నెంబర్ మల్టిపుల్ ఉంది అనుకో ఇంకో నెంబర్కు, సో దీంట్లో హైయెస్ట్ వాల్యూ ఏంటిది 32 కదా, సో అది ఎల్సీఎఫ్ ఓకేనా. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.